นี่คือการผสมปูนเนาะ ปูนเขียวได้ผสมขี้ตมได้ เพิ่นเฮ็ดเตาถ่านเนาะ แต่ว่ามามันเพิ่นยังบ่แล้วได้ เตาตัวหนึ่ง มื้อนี้เขาเจ้าเผาได้ เตาเผาเลยได้ มีอยู่สองเตาได้ เขาเจ้าสิเฮ็ดแบบนี้ก่อนนี่ เอาไม้มากองไว้ก่อนได้ เพิ่นสิเทปูนทางใต้ได้ เทปูนเป็นสี่เหลี่ยมก็เอาไม้มากองแบบนี้แล้วก็ เอาขี้ตมมาโอบ ว่าไง มาโอบ มาโอบ เอาอันผ้ายางมาโอบข้างได้ อบข้างแล้วก็เอาดินผสมกับปูนนั่นแหละ ปูนเขียว แล้วก็มาอบจนท่วมแล้ว อันไม้มะขามมันเลย เตาถ่านเพิ่นอันนี้ เฮ็ดแบบง่ายๆ เพิ่นเว้าสิได้อยู่เท่าใดก็ หลายกระสอบอยู่ได้ เพิ่นเว้าลืมผู้ข้า เพิ่นบอกมันนะ นี่แหละ อันเตาถ่านแบบทันสมัย ยุคไฮเทค ว่าง่าย เฮ็ดแบบง่ายๆ เรียบๆ เพิ่นเผาเลยนี่ มาใกล้ก็ฮ้อนแต่ได้ นี่เตา มื้อนั้นยังบ่ได้แล้วได้ เพิ่นยังบ่ได้เผามื้อน่ะ มามีเผาได้ เตาพิเศษมีเผาได้มามื้อนี้ มานี่เผาสองเตาพุ้นได้ เตาถ่านเรา บ่เห็นตอนเผาได้ แต่ว่าเห็นตอนนี้มาไปเผาแล้ว รู้สึกว่าฮ้อน เบิ่งแล้วนี่ เบิ่งแล้วฮ้อนพอสมควรเด้ อันเตาพิเศษ บ้านม่วงคำ ตำบลนาตาล บริเวณนั้น เถียงไร่เถียงนาพุ้นแหละนี่ เตาพิเศษ อันนี้เถียงพุ้นแหละ อันนี้ เถียงก็คืออันว่าง่ายนี่ เถียงพิเศษ ลูกชายจากบุญทนละนี่ เตาเพิ่นหั่น เดี๋ยวสิพาไปเบิ่ง เดี๋ยวสิพาไปเบิ่งนี่ เปลว เปลว เปลวได้นี่ เด้นี่ เปลวไฟ เปลวไฟ เปลวไฟเพิ่นละนี่ เผาทางพุ้นได้ แต่ควันเปลวไฟทางนี้นี่ เตาถ่านนั่นปูนโอบละนี่ ให้ไปจับปลาทองคำเอามาให้เบิ่ง นี่แหละเตาถ่าน พิเศษ คนบ้านม่วงคำ ตำบลนาตาล ลูกชายยายบุญทน ที่เพิ่นได้เครื่องรางมาเนาะ ออกรายการผู้ข้าจะได้ยายบุญทนนะ นี่คือเตาถ่านลูกชายเพิ่นล่ะนี่ เตาถ่านลูกชายยายบุญทนล่ะนี่ มีสองเตาได้ปุ๊ เตาพุ้นกับควันกุ๊บควันก้มมันเผาแล้วปุ๊ มามันยังไม่ได้เผานะ มามันนี่เผาแล้วปุ๊ นี่ล่ะเตาถ่าน ไผบ่จักข้าปลาทองคำเอามาเบิ่ง เรื่องจริงผ่านจอเรื่องเตาถ่านล่ะ นี่คือเปลวไฟมัน เปลวไฟ เปลวไฟ